ރައީސް މައުމޫންގެ ވެރިކަމުގެ ފަހު ދުވަސްވަރު ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަރަށް ބޮޑަށް އިނދަޖެހި، ރާއްޖޭގެ އިޤްތިޞާދަށް އެކަމުގެ ގެއްލުންތައް ވެފާވަނީ ރައީސް މައުމޫންގެ އަރިސް ބޭފުޅުންނާ މުއްސަނދި މަހުޖަނުން ކަނޑައަޅާފާ އުސޫލުތަކުން ބޭރުން ދޫކޮށްފަވާ އެތައް މިލިއަން މިލިއަން ލޯނުތަކުގެ ސަބަބުންކަން ހާމަވެއްޖެ. ރައީސް މައުމޫންގެ ވެރިކަމުގެ ފަހު ދުވަސްވަރު ބޭންކް އޮފް މޯލްޑިވްސް ވަރަށް ބޮޑަށް އިނދަޖެހި، ރާއްޖޭގެ އިޤްތިޞާދަށް އެކަމުގެ ގެއްލުން ވެފާވަނީ ރައީސް މައުމޫންގެ އަރިސް ބޭފުޅުންނާ މުއްސަނދި މަހުޖަނުން ކަނޑައެޅިފާވާ އުސޫލުތަކުން ބޭރުން ދޫކޮށްފާވާ އެތައް މިލިއަން މިލިއަން ލޯނުތަކުގެ ސަބަބުންކަން ހާމަވެއްޖެ. ހާމަވެފާވަނީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ރައީސް މައުމޫންގެ ވެރިކަމުގަ ހިންގާފާވާ އިޤްތިޞާދީ ޖަރީމާތައް ތަޙުޤީޤުކުރުމަށް ހަވާލުކުރި އިނގިރޭސި ވިލާތުގެ ގްރާންޓް ތޯންޓަންގެ ރިޕޯޓެއް ލީކްވުމާ ގުޅިގެން. ގްރާންޓް ތޯންޓަންއިން ރައީސް މައުމޫންގެ ދުވަސްވަރު ރާއްޖޭގަ ހިންގާފާވާ އެކިއެކި އިޤްތިޞާދީ ޖަރީމާތަކުގެ ތަޙުޤީޤު ހިންގަމުން ދަނިކޮށް، ފެބްރުއަރީ 7ގަ ވެރިކަން ބަދަލުވުމާއެކު، ސަރުކާރުން އެ ކުންފުންޏާއެކު ހަދާފާވާ އެއްބަސްވުން ވަނީ އުވާލާފަ. އަދި އެކަމުގެ ސަބަބުން ގެއްލުމުގެ ބަދަލާ އެހެނިހެން ޚަރަދުގެ ގޮތުގަ ސަރުކާރަށް 10 މިލިއަން ޑޮލަރުގެ ބިލެއް ގްރާންޓް ތޯންޓަންއިން ވަނީ ފޮނުވާފަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ 2007 ވަނަ އަހަރާ 2008 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓްގެ މައްޗަށް ބިނާކޮށް، ގްރާންޓް ތޯންޓަންއިން ކުރި މާލީ ތަޙުޤީޤުން ހާމަވި ކަންތައްތަކުގެ ޑްރާފްޓް ރިޕޯޓް އެކުލަވާލާފާވަނީ 2010 ވަނަ އަހަރުގެ އޯގަސްޓް މަހު. މި ރިޕޯޓް ދައްކާ ގޮތުން ވަކި ބަޔަކަށް ނާޖާއިޒް ފައިދާ ހޯދައިދިނުމަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން ލޯނު ދޫކުރުމުގަ ގެންގުޅެންޖެހޭ އުސޫލުތަކާ ވަރަށް ބޮޑަށް ޚިލާފްވެފާވޭ. އަދި ލޯނުގެ ގޮތުގަ ދެވޭނެ ކަމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން ކަނޑައަޅާފާވާ މިންވަރަށްވުރެ އިތުރަށް ބޭންކުން ލޯނު ދޫކޮށްފާވާކަން ފާހަގަކުރެވޭ. ބޮޑެތި ލޯނުތައް ބޭންކުގެ އާންމު އުސޫލުތަކާ މުޅިން ޚިލާފަށް ދޫކޮށްފާވާ ފަރާތްތަކުގެ ތެރޭގަ ސަން ޓްރެވެލްސްގެ ވެރިޔާ ޝިޔާމްގެ ސަން ގްރޫޕާ، ޤާސިމްގެ ވިލާ ކުންފުންޏާ، ޗަމްޕާ އާއިލާޔާ، 2008 ވަނަ އަހަރު މައުމޫންގެ ރަނިން މޭޓްގެ ގޮތުގަ ވާދަކުރެއްވި ތަސްމީން އަލީގެ އާއިލީ ވިޔަފާރިޔާ، ރެއިންބޯ ގްރޫޕާ އަދި މީގެ އިތުރުން މަދު އަދަދެއްގެ ރިސޯޓް އޯނަރުން ފާހަގަކޮށްލެވޭ. މައުމޫންގެ އަރިސް މަހުޖަނުންނަށް ނުހައްގުން ލޯނު ދިނުމުގަ ބޭންކްގެ ކެޕިޓަލްގެ 40 އިންސައްތައަށްވުރެ ބޮޑު އަދަދެއް ދޫކޮށްފާވާކަމަށް ހިސާބުތަކުން ދައްކާ. މިކަމުން ބޭންކުގެ މާލީ ހާލަތު ވަރަށް ބޮޑަށް ނިކަމެތިވެ، އާންމު ރައްޔިތުންނަށާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ބޮޑެތި ދަތިތަކާ ދިމާވި. ލޯނު ދޫކޮށްފާވަނީ މައުމޫންގެ އަރިސް 12 ފަރާތަކަށް. އިޤްތިޞާދީ ހާލަތު ދަށްވަމުން ދިޔުމުގެ ސަބަބުން ބޭންކުން ދޫކޮށްފާވާ ލޯނުތައް ބޭންކްގެ ކެޕިޓަލްގެ 30 އިންސައްތައަށްވުރެ މައްޗަށް ނުގެންދިޔުމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން 2005 ވަނަ އަހަރު ބޭންކަށް އެންގި. އެ އެންގުމަށް ބީއެމްއެލްއިން ބޯ ލަނބާފައެއް ނުވޭ. އޭގެ ބަދަލުގަ ލޯނު ދޫކުރެވޭ މިންވަރު އަދިވެސް އިތުރުކޮށްދިނުމަށް އެދި ބޭންކުން 2007 ވަނަ އަހަރުގެ އޯގަސްޓް މަހުގެ 29 ވަނަ ދުވަހު ބޭންކުގެ އޭރުގެ ޖެނެރަލް މެނޭޖަރ ސޮއިކުރައްވާ އެމްއެމްއޭއަށް ސިޓީއެއް ފޮނުވި. އެހެން ނަމަވެސް، އެމްއެމްއޭއިން އެކަމަށް ހުއްދަ ނުދިން. އެމްއެމްއޭއިން ހުއްދަ ނުދިނުމުން އޭރުގެ ބީއެމްއެލްގެ ޗެއާމަން އަދި ރައީސް މައުމޫންގެ ކޮއްކޯފުޅު އަބްދުﷲ ހަމީދު ސޮއިކުރައްވާ އެމްއެމްއޭއަށް ސިޓީ ފޮނުވި. ނަމަވެސް، އެކަމަށް ހުއްދަ ނުދީ އެމްއެމްއޭއިން ވަނީ ބޭންކްގެ ކެޕިޓަލްގެ 30 އިންސައްތައަށްވުރެ ގިނަ ނުވާނެ ގޮތަށް ލޯނު ދޫކުރުމަށާ، ވަކި އެއްފަރާތަކަށް އޭގެ ތެރެއިން 15 އިންސައްތައަށްވުރެ ބޮޑު އަދަދެއްގެ ލޯނު ދޫކޮށްގެން ނުވާނެ ކަމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ނިންމާފާވާ ނިންމުމުގަ ހިފަހައްޓާކަން އަންގާފަ. ބީއެމްއެލްގެ އެދުމަށް އެމްއެމްއޭއިން ދެފަހަރު ވެސް އިޖާބަ ނުދީ އޮތުމަށްފަހު، 2008 ވަނަ އަހަރުގެ ސަރުކާރު ހުޅުވުނު ފުރަތަމަ ދުވަސް ކަމަށްވާ ޖެނުއަރީ 2 ވަނަ ދުވަހު، ބީއެމްއެލްއިން ދޫކުރާ ލޯނު ބޭންކްގެ ކެޕިޓަލްގެ 40 އިންސައްތައަށްވުރެ މަތި ނުވާނެ ގޮތަކަށް ލޯނު ދިނުމުގެ ހުއްދަ އެމްއެމްއޭއިން ދިން. ދެ ފަހަރު ދެކޮޅު ހެދުމަށްފަހު، ތިންވަނަ ފަހަރު ހުއްދަ ދިނީ ކީއްވެގެންކަން ވަނީ ނޭނގުމެއްގެ ތެރޭގަ. ލޯނު ދިނުމުގަ ވަކި އެއްފަރާތަށް އެކަނި ކެޕިޓަލްގެ 15 އިންސައްތައަށްވުރެ ބޮޑު ލޯނެއް ދީގެން ނުވާނެ ކަމަށް ބީއެމްއެލްއަށް އެމްއެމްއޭއިން އަންގާފަ އޮތް ނަމަވެސް، 40 އިންސައްތައެއް ބޮޑުކޮށްދިނުމަށް ފަހުން ވެސް އެ އުސޫލާ ޚިލާފަށް ދެ ފަރާތަކަށް ލޯނު ދޫކޮށްފާވާކަން ހާމަވޭ. ބޭންކް އޮފް މޯލްޑިވްސްއިން ބޮޑެތި ލޯނުތަކެއް ނަގާ، ރައްޔިތުންނަށް ލިބެން އޮތް ލޯނުތަކަށް ހުރަސްއެޅި މައިގަނޑު 11 ފަރާތަކީ، ސަން ޓްރެވެލްސް ޝިޔާމްގެ ސަން ގްރޫޕް، ލިލީ ގްރޫޕް، ތަސްމީން އަލީގެ އާއިލީ ވިޔަފާރި ސަލްޓަންސް އޮފް ދަ ސީސް، ވީއޭ ގްރޫޕް، ޗަމްޕާ ގްރޫޕް، ޤާސިމް އިބްރާހިމްގެ ވިލާ ގްރޫޕް، ރެއިންބޯ، ވީބީ އަދި ސަރުކާރުގެ މެޖޯރިޓީ ހިއްސާ އޮންނަ އެމްޓީސީސީ. މީގެ އިތުރުން ތަސްމީން އަލީއަކީ ފަރުދީ ގޮތުން ނެންގެވި ލޯނުތަކުގެ ސަބަބުން މި 11 ފަރާތުގެ ލިސްޓަށް އަރާ ބޭފުޅެއް. މި ދަންނަވާލި ލިސްޓުގަ ހިމެނޭ ކުންފުނިތަކުގެ ހިއްސާދާރުންނަށް ބަލާއިރު، ސަން ޓްރެވެލްސް ޝިޔާމަކީ އޭރު ޑީއާރްޕީގެ ނާއިބް ޒައީމް. ތަސްމީން އަލީއަކީ ރައީސް މައުމޫންގެ ރަނިން މޭޓް. ދެން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ހަތަރު ބޭފުޅުންނަކީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑް މެމްބަރުން. އަނެއް ފަސް ބޭފުޅުންނަކީ މައުމޫންގެ ކެބިނެޓް މެމްބަރުން ނުވަތަ އެމަނިކުފާނުގެ މުޝީރުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑުގަ ލޯނު ދޫކުރެވުނު ފަރާތްތައް ނުވަތަ އެ ފަރާތްތަކާ ގާތް ގުޅުން އޮންނަ ފަރާތްތައް ހިމެނުނު އިރު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑް މެމްބަރުންނަށް ދޫކުރާ ލޯނުތައް ބޯޑުން އަމިއްލައަށް ފާސްކުރާކަން ވެސް އޮޑިޓް ރިޕޯޓުން ވަނީ ފާހަގަވެފަ. މީ ބައިނަލްއަގްވާމީ ބެސްޓް ޕްރެކްޓިސްއާ މާލީ ގާނޫނުތަކާ މުޅިން ޚިލާފް ކަމެއް. 2003 ވަނަ އަހަރާ 2008 ވަނަ އަހަރާ ދެމެދު ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑް ޑިރެކްޓަރުކަން ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ތިއްބަވައިގެން އުސޫލުތަކުން ބޭރުން ލޯނު ދޫކުރެއްވުނުކަން ނުވަތަ ނުފޫޒު ހިންގެވިކަން އޮޑިޓް ރިޕޯޓުން ހާމަވެގެންދޭ. މި ބޭފުޅުންނަކީ މުހައްމަދު ހުސެން މަނިކް، މުޙައްމަދު ޙުސެން މަނިކު ވަނީ ބޭންކްގެ ބޯޑް މެމްބަރުކަން 1993 ވަނަ އަހަރުން 2008 ވަނަ އަހަރާ ހަމަޔަށް ކުރައްވާފަ. އޭނާ ބޯޑުގަ އިންނަވަނީ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަނަށް ބީއެމްއެލްއިން ލިބިފާވާ ބޯޑު ގޮނޑީގަ. މުޙައްމަދު ޙުސެން މަނިކަކީ އެ މުއްދަތުގަ އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ ވެސްމެ. އެސްޓީއޯއަކީ ބީއެމްއެލްގެ 10% ހިއްސާ އޮންނަ ކުންފުންޏެއް. މިހާ ދިގު މުއްދަތެއްގަ ބޯޑުގަ އިންނެވުމާ އެސްޓީއޯގެ އެމްޑީއަކަށް އޭނާ ހުންނެވުމަކީ އޭނާގެ ނުފޫޒު ބޯޑުގަ އިންތިހާޔަށް ގަދަވެގެން ދާނެ ކަމެއް ކަމަށް އޯޑިޓް ރިޕޯޓުގަ ފާހަގަކޮށްފަވޭ. ހަމައެއާއެކު މުޙައްމަދު ޙުސެން މަނިކުގެ 18% ހިއްސާ ބީއެމްއެލްގަ އޮންނަ ކަމަށް 2008 ވަނަ އަހަރުގެ އޯޑިޓް ރިޕޯޓުގަ ފާހަގަކޮށްފަވޭ. ޢަބްދުﷲ ޙަމީދު. ޢަބްދުﷲ ޙަމީދަކީ ބޯޑުގެ ޗެއާމަންކަން ދިގު މުއްދަތަކަށް ކުރެއްވި ބޭފުޅެއް. ރައީސް މައުމޫންގެ ކޮއްކޯފުޅުގެ ހައިސިއްޔަތުން ބޭންކުން އެމަނިކުފާނުގެ ގާތް ބޭފުޅުންނަށް ލޯނު ދޫކުރުމުގަ ޢަބްދުﷲ ޙަމީދުގެ އަތެއް ވާކަމަށް ބެލެވޭ. ވަކިން ޚާއްޞަކޮށް، ބޭންކުން ލޯނު ދޫކުރެވޭ މިންވަރު އިތުރު ނުކުރެވޭނެ ކަމަށް އެމްއެމްއޭއިން އެންގުމުން ވެސް އަނެއްކާ ވެސް އެކަމަށް އެދި އެމްއެމްއޭއަށް ސިޓީ ފޮނުއްވީ ޢަބްދުﷲ ޙަމީދު ކަމަށް އޯޑިޓް ރިޕޯޓްގަ ފާހަގަކޮށްފަވޭ. ޤާސިމް އިބްރާހިމް. ޤާސިމް އިބްރާހިމް ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑަށް ވަޑައިގެންނެވީ 2003 ވަނަ އަހަރު ބޭންކްގެ އަމިއްލަ ހިއްސާދާރެއްގެ ހައިސިއްޔަތުން. ހިއްސާދާރުންނަށް ކަނޑައަޅާފައިވާ ދެ ގޮނޑީގެ ތެރެއިން އެއް ގޮނޑި 2004 ވަނަ އަހަރާ ހަމަޔަށް ފުރުއްވި. 2005 ވަނަ އަހަރު ފިނޭންސް މިނިސްޓަރު ކަމަށް ޤާސިމް އައްޔަން ކުރެއްވުމަށް ރައީސް މައުމޫން ނިންމެވުމާއެކު، ޤާސިމްގެ ނުފޫޒު ބީއެމްއެލްގަ އިތުރުވި. ބީއެމްއެލްއަކީ ސަރުކާރުގެ 51% ހިއްސާވާ ކުންފުންޏެއް ކަމުން، އެ ހިއްސާ ބަލަހައްޓަމުން ދަނީ ފިނޭންސް މިނިސްޓަރުގެ ބެލުމުގެ ދަށުން. ހަމައެއާއެކު އޭރުގެ އުސޫލުތަކާ އެއްގޮތަށް ބީއެމްއެލްގެ އެމްޑީއާ ބޯޑް މެމްބަރުންގެ ތެރެއިން ސަރުކާރު ތަމްސީލްކުރާ މެމްބަރުން ކަނޑައަޅަނީ ސީދާ ފިނޭންސް މިނިސްޓަރުގެ ބެލުމުގެ ދަށުން. ފިނޭންސް މިނިސްޓަރުކަން ހުންނަވައިގެން ޤާސިމް އިބްރާހިމްއަށް މުޅި ބީއެމްއެލްގެ މައްޗަށް ނުފޫޒު ފޯރުވުމުގެ ފުރުސަތު އޮތްއިރު، މި މުއްދަތުގަ ބޭންކުން އެންމެ ބޮޑު އަދަދަކަށް ލޯނު ދޫކުރި އެއް ފަރާތަކީ ޤާސިމްގެ ވިލާ ގްރޫޕް. ދެން މި ބަލާލަނީ މި ލޯނުތައް ނެންގެވި ފަރާތްތަކާ އެ ފަރާތްތަކުން ނެންގެވި ލޯނުތަކަށް. ޤައުމުގެ އިޤްތިޞާދު ދަށްވުމާ އާއްމު ފަރުދުންނަށް ލޯނުތައް ލިބުމުގަ ދިމާވި ދަތިތަކުގަ މި ފަރާތްތަކުގެ ހިއްސާވާ މިންވަރު އެ ފަރާތްތަކުން ނަގާފައިވާ އަދަދުތަކަށް ބަލާލުމުން އެކަނިވެސް ހާމަވެގެންދޭ. ސަން ގްރޫޕް. 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރުގެ ނިޔަލަށް ލޯނާ އޯވަޑްރާފްޓުގެ ގޮތުގަ މީދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ސިޔާމްގެ ސަން ގްރޫޕަށް ދޫކުރެވުނު ފައިސާގެ އަދަދަކީ 607,345,442 ރުފިޔާ. މީ އެ ވަގުތު ބޭންކްގެ މުޅި ކެޕިޓަލްގެ 40.8%. މީ ސަން ޓްރެވެލް ޝިޔާމަށް ފަރުދީ ގޮތުން ދޫކުރެވުނު ލޯނުތައް ނުލާ ހަމައެކަނި ސަން ގްރޫޕަށް ދޫކުރެވުނު ލޯނު. އޭނާއަށް ފަރުދީ ގޮތުން ދޫކުރެވުނު ލޯނުތަކާއެކު ސަން ޓްރެވެލް ޝިޔާމަށް ދޫކުރެވުނު ލޯނާ އޯވަޑްރާފްޓްގެ އަދަދަކީ 716,220,442 ރުފިޔާ. މީ ބޭންކްގެ ކެޕިޓަލްގެ 48.1%. މީގެ އިތުރުން ސަން ޓްރެވެލް ޝިޔާމަކީ އެމްޓީޑީސީގެ ބޯޑް މެމްބަރެއް ވެސްމެ. އެމްޓީޑީސީއަކީ ވެސް ބީއެމްއެލްއިން އެންމެ ބޮޑެތި ލޯނުތައް ނެގި އެއް ކުންފުނި. ޝިޔާމްގެ އަމިއްލަ އެތައް އެކައުންޓަކަށް އޯވަޑްރާފްޓް ފެސިލިޓީސް ދޫކޮށްފަ ވާއިރު، އެ ފެސިލިޓީސްގެ އަގު 7 މިލިއަން ޑޮލަރަށް އަރާ. ޝިޔާމް ނެންގެވި ގިނަ ލޯނުތައް ނަންގަވާފަ ވަނީ އޭނާގެ ރިސޯޓްތައް ތަރައްގީ ކުރެއްވުމަށް. އަދި ލޯނުތައް ނެންގެވުމަށް ބީއެމްއެލްގެ އެހެން ބޯޑް މެމްބަރުން ގެރެންޓީ ދެއްވުމާ، އޯވަޑްރާފްޓް ލިމިޓް ފަހަނައަޅާ ދިއުން ފަދަ އުސޫލުން ބޭރުން އެތައް ކަމެއް ޝިޔާމް ކުރައްވާފަވޭ. ލިލީ ގްރޫޕް. ލިލީ ގްރޫޕުން 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 31 އާ ހަމަޔަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން ނެގި ލޯނުގެ އަދަދު 519,501,315 ރުފިޔާއަށް އަރާ. މީ ބޭންކްގެ މުޅި ކެޕިޓަލްގެ 34.9%. ލިލީ ގްރޫޕްގެ ޑިރެކްޓަރުން ކަމަށްވާ އަޙްމަދު ނާސިރާ އާމިރު މަންސޫރަށް 16 މިލިއަން ރުފިޔާގެ ލޯނު ފަރުދީ ހައިސިއްޔަތުން ދޫކޮށްފަވޭ. އަޙްމަދު ނާސިރަކީ ރައީސް މައުމޫންގެ ދުވަސްވަރު ޕޯޓްސް އޮތޯރިޓީގެ ޑިރެކްޓަރުންގެ ބޯޑުގެ މެމްބަރެއް. ލިލީ ގްރޫޕްގެ ރިސޯޓްތަކާ އެ ކުންފުންޏާ ގުޅިފައިވާ ރިސޯޓްތައް ތަރައްޤީކުރުމަށް ބޮޑެތި އަދަދުތަކުން ލޯނު ދޫކޮށްފައިވާއިރު، އޯވަޑްރާފްޓް ފެސިލިޓީއާ ކްރެޑިޓް ފެސިލިޓީސްގެ ގޮތުގަ އާއްމުންނަށް ދޫ ނުކުރާ އަދަދަށް ފައިސާ އެ ފަރާތްތަކަށް ދޫކޮށްފަވޭ. ޗަމްޕާ ގްރޫޕް. ޗަމްޕާ ގްރޫޕަށް ލޯނާ އޯވަޑްރާފްޓުގެ ގޮތުގަ 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 31 އާ ހަމަޔަށް 245,123,414 ރުފިޔާ ދޫކޮށްފަވޭ. މީ ބޭންކްގެ ކެޕިޓަލްގެ 16.5%. މީ ޗަމްޕާ އަފީފަށް ފަރުދީ ގޮތުން އޯވަޑްރާފްޓްގެ ފެސިލިޓީސްގެ ގޮތުގަ ދޫކޮށްފައިވާ 6 މިލިއަން ޑޮލަރާ، ޤާސިމް އިބްރާހިމްގެ ވިލާ ގްރޫޕަށް ކްރޮސް ގެރެންޓީގެ ގޮތުގަ ދިން 5 މިލިއަން ޑޮލަރު ނުހިމަނާ ޖެހޭ އަދަދު. 6 މިލިއަން ޑޮލަރުގެ އޯވަޑްރާފްޓް ލިމިޓެއް އޮންނަ ޗަމްޕާ އަފީފްގެ އަމިއްލަ އެކައުންޓްގެ އިންޓްރެސްޓް ރޭޓް ވެސް 0.25%އަށް ދަށްކޮށްދިންކަން އޯޑިޓް ރިޕޯޓްތަކުން ހާމަވޭ. އެ ދުވަސްވަރު އާއްމު ރޭޓަކީ 0.5%. ވިލާ ގްރޫޕް. ވިލާ ގްރޫޕްގެ ލޯނާ އޯވަޑްރާފްޓްގެ އަދަދު 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަސް ނިމުނުއިރު، 481,299,571 ރުފިޔާއަށް އަރާ. މީ އެ ވަގުތު ބީއެމްއެލްގެ މުޅި ކެޕިޓަލްގެ 32.4%. ވިލާގެ ޗެއާމަން ޤާސިމް އިބްރާހިމް ބީއެމްއެލްގެ ބޯޑުގަ އިންނަވައިގެން އޯވަޑްރާފްޓް ފެސިލިޓީސް ނުފޫޒުގެ ބޭނުން ކުރައްވައިގެން އިތުރު ކުރެއްވިކަން އޯޑިޓް ރިޕޯޓްތަކުން ހާމަވޭ. އެގޮތުން އޯވަޑްރާފްޓަށް އެދުނު ދުވަހު ފައިސާ ލިބޭނެ ކަމަށް ދޭހަވާ ފަދަ ސިޓީއެއް ފޮނުވިކަން ރިޕޯޓުން ހާމަވޭ. 2008 ވަނަ އަހަރު އޮކްޓޯބަރު މަހު ވިލާއަށް ދޫކޮށްފައިވާ އޯވަޑްރާފްޓް ފެސިލިޓީސްގެ އަދަދު 37 މިލިއަން ރުފިޔާއަށް އަރާ. އެހެން ނަމަވެސް، އެއްބަސްވެފައިވާ ގޮތަށް ބޭންކަށް ފައިސާ ދައްކަމުން ނުދާ ކަމަށް އޮޑިޓް ރިޕޯޓްގައި ފާހަގަކޮށްފަވޭ. ޤާސިމް އިބްރާހިމްގެ ވިލާ ކުންފުނިން އޯވަޑްރާފްޓް ފެސިލިޓީޒަށް ފައިސާ ދެއްކުމަށް ޔޫރަޕިއަން އިންވެސްޓްމަންޓް ބޭންކުން ޤާސިމް ލޯން ނެންގެވި ނަމަވެސް، އެ ފައިސާ ބޭންކް އޮފް މޯލްޑިވްސްއަށް ދައްކާފައެއް ނުވޭ. ފައިސާ ނުދައްކާ ލަސްވަމުން ދިޔައިރުވެސް، ރަހުނުކޮށްފައިވާ މުދާ ނެގުމަށް ބީއެމްއެލްއިން މަސައްކަތެއް ކޮށްފައެއް ނުވޭ. ބީއެމްއެލްއަށް ވިލާއިން ދައްކަންޖެހޭ ލޯނުތައް އަނބުރާ ދެއްކުމަށް 2008 ވަނަ އަހަރު އެކި ފަހަރު މަތިން ސިޓީތައް ފޮނުވާފަވޭ. 37.7 މިލިއަން ރުފިޔާގެ އޯވަޑްރާފްޓް ފެސިލިޓީޒް އަނބުރާ ނުދައްކާ އޮތުމުގެ ސަބަބުން، 2008 ވަނަ އަހަރު ނިމުނުއިރު ވިލާގެ އެކައުންޓަކީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ނޮން ޕަރފޯމިން އެސެޓެއްގެ ގޮތުގައި ކްލެސިފައި ކޮށްފައިވާ އެކައުންޓެއް. ރެއިންބޯ ގްރޫޕް. 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް ރެއިންބޯއަށް ދޫކޮށްފައިވާ ލޯނާ އޯވަޑްރާފްޓްގެ ފެސިލިޓީޒްގެ އަދަދު 323,626,547 ރުފިޔާއަށް އަރާ. މިއީ އޭރު ބޭންކްގެ ކެޕިޓަލްގެ 21.8 އިންސައްތަ. ރެއިންބޯއަށް ލޯނު ދޫކުރުމުގައި ބީއެމްއެލްއިން އެމްއެމްއޭގެ އެންގުންތަކާ ޚިލާފުވެފަވޭ. މީގެ އިތުރުން 12 އިންސައްތައިގެ އިންޓްރެސްޓް ރޭޓުގައި އާއްމު ފަރާތްތަކަށް ދޫކުރާ ޑިމާންޑް ލޯން ރެއިންބޯއަށް 10 އިންސައްތަ އިންޓްރެސްޓް ރޭޓުގައި ދޫކޮށްފަވޭ. ސަލްޓަންސް އޮފް ދަ ސީސް. 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަސް ނިމުނުއިރު ތަސްމީން އަލީގެ އާއިލީ ވިޔަފާރި ސަލްޓަންސް އޮފް ދަ ސީސްއަށް ބީއެމްއެލްއިން ދޫކޮށްފައިވާ ލޯނާ އޯވަޑްރާފްޓުގެ އަގު 569,281,467 ރުފިޔާއަށް އަރާ. މިއީ ބޭންކުގެ އޭރުގެ ކެޕިޓަލްގެ 38.3 އިންސައްތަ. މި ލޯނުތަކުގެ ތެރޭގައި ޔޫއެސް ޑޮލަރާ ޔޫރޯ ޑިމާންޑް ލޯނުގެ ހަތަރު ލޯނު ހިމެނޭ. ސަލްޓަންސްގެ ބޯޑް މެމްބަރު މުހައްމަދު އާދިލް ވަނީ ބީއެމްއެލްގެ ބޯޑުގައި ގިނަ ދުވަސްތަކެއް ހޭދަކުރައްވާފަ. ސަލްޓަންސްގެ އިތުރުން ތަސްމީން އަލީގެ ފުނައްޑޫ ކުންފުންޏަށްވެސް ބޮޑެތި އަދަދުތަކުން ލޯނު ދޫކޮށްފަވޭ. ސަލްޓަންސް ގްރޫޕަށް ދޫކޮށްފައިވާ ލޯނުތަކަށް ބަލާއިރު، 2007 ވަނަ އަހަރު އެ ކުންފުންޏަށް 12 މިލިއަން ޑޮލަރުގެ ލޯނެއް ދޫކުރި. މި ލޯނުގެ ބޮޑު ބައެއް ޓްރާންސްފާ ކޮށްފައިވަނީ ޔޮޓް ވިއްކާ ކުންފުންޏެއް ކަމަށްވާ އާޓް މެރިން އެލްއެލްސީގެ އެކައުންޓަށް. ބޭންކް އޮފް މޯލްޑިވްސްގެ އޯވަޑްރާފްޓް ފެސިލިޓީޒް އަނބުރާ ދެއްކުމަށް 2008 ވަނަ އަހަރު 8.7 މިލިއަން ޑޮލަރުގެ ލޯނަކާ 15.3 މިލިއަން ޑޮލަރުގެ ލޯނަކަށް ވަކިވަކިން އެދިފަވޭ. ސަލްޓަންސަށް ލޯނު ދޫކުރުމަށާ، އޯވަޑްރާފްޓް ފެސިލިޓީޒް ދޫކުރުމަށާ އަދި ލޯނު ދެއްކުން ފަސްކޮށްދިނުމަށް ނިންމާ ނިންމުންތައް ނިންމުމުގައި ސަލްޓަންސްގެ ޑިރެކްޓަރ އާދިލް ބީއެމްއެލްގެ ބޯޑުގައިވެސް އިންނަވާކަން ފާހަގަކޮށްލެވޭ. ސަލްޓަންސްގެ އުޅަނދުފަހަރު ރަހުނުކޮށްގެން 2008 ވަނަ އަހަރުގެ ޖޫން މަހު ސަލްޓަންސަށް ބީއެމްއެލްއިން 12 މިލިއަން ޑޮލަރުގެ ލޯނެއް ދޫކޮށްފަވޭ. ސަލްޓަންސްއިން ބީއެމްއެލްއަށް ދައްކަންޖެހޭ ލޯނުތައް 2008 ވަނަ އަހަރު ނިމުނުއިރުވެސް ދައްކާފައެއް ނުވޭ. އަދި ބީއެމްއެލްއިން ދައުވާކުރުމާ ގުޅިގެން ސިވިލް ކޯޓުން ވަނީ ލޯނާ ޖޫރިމަނާޔާ އިންޓްރެސްޓުގެ ގޮތުގައި 650 މިލިއަނަށްވުރެ ގިނަ ފައިސާ ބީއެމްއެލްއަށް ދެއްކުމަށް ސަލްޓަންސް އޮފް ދަ ސީސްގެ މައްޗަށް އަމުރުކޮށްފަ. މީގެ އިތުރުން ސަލްޓަންސްގެ އާއިލާގެ މެމްބަރު ތަސްމީން އަލީއަށް ބީއެމްއެލްއިން ދޫކޮށްފައިވާ ލޯނުތަކަކީވެސް ފާހަގަކޮށްލެވޭ ލޯނުތަކެއް. ރިސޯޓްތައް ތަރައްގީ ކުރެއްވުމަށާ ފުނައްޑޫ ކުންފުނީގެ ވިޔަފާރިއަށް ސަރުކާރުން އެތައް ލޯނެއް ނަގާފަވޭ. އަދި މީގެ ތެރެއިން ގިނަ ލޯނުތަކަކީ ތަސްމީން ސަރުކާރުގައި އުޅުއްވަނިކޮށް، ތަސްމީންގެ އެދުމަކަށް ބީއެމްއެލްއިން ދޫކުރި ލޯނުތަކެއް. 2008 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ނިޔަލަށް ތަސްމީނަށް ދޫކޮށްފައިވާ ލޯނުތަކުގެ އަގު ބޭންކްގެ ކެޕިޓަލްގެ 35 އިންސައްތައެއް އަރާ. މިއީ ވަކި އެއް ފަރުދަކަށް ދޫކުރާ ލޯންގެ އަގު ބޭންކް ކެޕިޓަލްގެ 15 އިންސައްތައެއް އަރައިގެން ނުވާނެ ކަމަށް އެމްއެމްއޭއިން ބީއެމްއެލްއަށް އަންގާފައިވާ އެންގުމާ ޚިލާފަށް ބީއެމްއެލްއިން ހިންގި އަމަލެއް. ވީއޭ ގްރޫޕް. މަޝްހޫރު ވިޔަފާރިވެރިޔާ އަބްދުﷲ އަލީގެ ވީއޭ ކުންފުންޏަކީ ރައީސް މައުމޫންގެ ސަރުކާރުގައި ބީއެމްއެލްއިން އެންމެ ބޮޑެތި އަދަދުތަކުން ލޯނު ނެގި އެއް ކުންފުނި. 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަސް ނިމުނުއިރު، ވީއޭއަށް ބީއެމްއެލްއިން ދޫކޮށްފައިވާ ލޯނާ އޯވަޑްރާފްޓްގެ ފެސިލިޓީޒްގެ އަގު 519,615,315 ރުފިޔާއަށް އަރާ. މިއީ ބީއެމްއެލްގެ އޭރުގެ ކެޕިޓަލްގެ 34.9 އިންސައްތަ. ވީބީ ގްރޫޕް. ތްރީއޭ ކުންފުނި ބަހާލުމަށްފަހު އުފެއްދި ވީބީ ގްރޫޕަކީވެސް ބީއެމްއެލްގެ އެންމެ ބޮޑެތި ލޯނުތައް ދޫކުރި އެއްފަރާތް. ވީބީއަށް 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް 259 މިލިއަން 428,026 ރުފިޔާ ލޯނުގެ ގޮތުގަޔާ އޯވަޑްރާފްޓުގެ ގޮތުގައި ދޫކޮށްފަވޭ. މި ބޭންކްގެ އޭރުގެ ކެޕިޓަލްގެ 17.4 އިންސައްތަ. ވީބީ ގްރޫޕްގެ ވިލަމެންދޫ ރިސޯޓް ތަރައްގީކުރުމަށް 5 ލައްކަ ޑޮލަރުގެ އޯވަޑްރާފްޓަކާ 2 މިލިއަން ޑޮލަރުގެ އޯވަޑްރާފްޓެއް ޖުލައި 16، 2006ގައި ނަގާފަވޭ. އަދި މި އޯވަޑްރާފްޓް 10.5 އިންސައްތައިގެ އިންޓްރެސްޓާއެކު 2006 ވަނަ އަހަރު ޖުލައި މަހުގެ 31 ވަނަ ދުވަހު އެއްފަހަރާ ދައްކާ ގޮތަށް އެއްބަސްވެފަވޭ. އެހެން ނަމަވެސް، ފަހުން 5 ލައްކަ ޑޮލަރުގެ އޯވަޑްރާފްޓް 650,000 ޑޮލަރުގެ އޯވަޑްރާފްޓަކަށް ބަދަލުކޮށް، 2 މިލިއަން ޑޮލަރުގެ އޯވަޑްރާފްޓް 3 މިލިއަން ޑޮލަރަށް ބަދަލުކޮށް، އިންޓްރެސްޓް ރޭޓް 10.5 އިންސައްތައިން 10 އިންސައްތައަށް ދަށްކުރެވުނު. އަދި އޯވަޑްރާފްޓް އަނބުރާ ދައްކަންޖެހޭ ތާރީޚު 2009 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް އިތުރު ކުރެވުނު. ރައީސް މައުމޫންގެ ފަހު ދައުރުގައި ރާއްޖޭގެ މަޝްހޫރު މަހުޖަނުން ރުއްސުމަށް މިލިއަނުން މިލިއަނުން ފައިސާ ދިނީ، އެމަނިކުފާނުގެ އާރާ ބާރު ސިޔާސީ ގޮތުން ގަދަކޮށް، އެ ފަރާތްތަކުގެ މަދަދު ހޯއްދެވުމަށް ކަމަށް ބެލެވޭ. އަދި 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވުމަށް އުއްމީދު ކުރައްވައިގެން ކަމަށްވެސް ސިޔާސީ ދާއިރާ ދިރާސާ ކުރައްވާ ފަރާތްތަކުން ދެކޭ. މި ލޯނުތަކަކީ ވަރަށް ލުއި ގޮތެއްގައި އަދާކުރުމަށް ދެވުނު ލޯނުތަކެއް ކަމުގައި ވިޔަސް، އާޚިރުގައި މީގެ ތެރެއިން ގިނަ ލޯނުތައް ބޭންކަށް ޖެހުނީ ނޮން ޕަރފޯމިން އެސެޓްތަކެއް ކަމަށް ކަނޑައަޅަން.